어서 오세요. 네. 블루투스 모드입니다. 아 잠깐, 그거는 바꿔인가? 그거는 바꿔 이정 부재 충전은 바꿔인가요? 바꿔? 여기 부채 없나? 아, 큰 거 말고. 어, 아, 그것도 괜찮아. 이거, 이거. 어, 부채가 조금 작은 것밖에 없어가지고요. 이정현의 와 한번 부르겠습니다. 예. 추억으로 가는 당신 한번 부르겠습니다. 이거 주현미 노래구나. 이거 잘 몰라. 몰라? 내가 불러 그러면.
만남불러. 저도 잘 모르는데 제가 모르겠어요. 그러면 불러버리겠습니다. 나는 알아요 당신이 나를 얼마나 사랑하는지. 내가 없으면 외로움 속에 조용히 흐르긴 그 사람. 돌아야 할까 봐 길랑 묻지 말아요. 내가 너무 바보였어요. 모든 것이 세월 속에 지워질 때면 그때 내 맘 알게 될 거야. 너무도 사랑한 당신, 영원히 못 잊을 당신, 추억으로 가는 당신. 나는 알아요 당신이 떠난 그날이 내게 온 것은. 내가 없으면 외로움 속에 조용히 흐느낄 그 사람. 진정 그대 사랑이 필요한 것은 내가 아닌 또 다른 사람. 모든 것이 눈물 속에 지워질 때면 그때 내 맘 알게 될 거야. 너무도 사랑한 당신, 영원히 못 잊을 당신, 추억으로 가는 당신. 고맙습니다. 저희 만남? 만남, 노사연의 만남 한번 부르겠습니다. 예. 너를 사랑해.
감사합니다. 고맙습니다. 이 수박이 어저께 것보다 좀 커. 아, 좀 크네. 어. 와. 좀 보이지. 와, 이 수박이요. 와, 어저께 것보다는 많이 크네요. 그래도 되게 조그맣죠. 이게 생각보다 엄청 달고 맛있더라고요. 수박은 작은데 어저께보다는 조금 크네요. 이게. 와, 수박. 예, 수박 보여줄 거예요. 어저께는 이거보다 적었는데. 근데 이게 어제 만지 맛있을려나? 글쎄. 이거 잘라. 응, 내가 자를게. 덜 익은 것 같은데. 익었다. 어, 익었네. 근데 어제 맛이 안 익었다. 어제 잘 익었네. 잠깐 이거를 반을 쪼개야 되잖아. 수박이 되게 귀엽죠? 예. 수박이 되게, 근데 이게 의외로 되게 작은데, 뭐예요? 되게 작은데 의외로 이게 달고 맛있더라고요. 예. 이게 엄청 달더라고요, 수박이. 자기 한번 먹어봐. 한번 먹어볼게요. 어, 달아. 어, 달아요. 어디 맛이 달아요. 아, 이 수박 자체가 원래 다네. 다네요, 달아. 빨리 먹어봐. 먹어, 나는. 여기 안 먹어? 야, 나, 수박 다네요. 나 하나만. 하나 먹어봐봐. 하나만 더 가서 먹고. 달아요. 아, 살기 밀어요? 살기 밀어가 이거 뭐 밀어볼 같다, 밀어볼 말하는 건가요? 노래 부르 춤출 때 이제 반짝반짝 하는 거예요. 왜 네, 우리 집사람 거 남겨둘게요 미리. 아, 이 수박이 원래 달구나. 와, 이게 원래 달구나 수박이. 이게 보기에 허해도 진짜 달아요. 네. 아, 진짜 달아요. 와, 진짜 달다. 요거 먹어. 다 먹고 노래 불러. 이따 저것도 먹고. 한꺼번에 다 먹지 마. 아, 수박은 간이 맞을 수밖에 없어요. 왜냐면 수박 자체가 달달한 게 간이 딱 돼 있기 때문에 간이 맞을 수밖에 없어요. 예. 이게 딱 달달한 게 수박 자체가 원래 달기 때문에. 예. 왜냐면 간을 할 필요가 없잖아요. 수박은 자체가 이게 간이 돼 있는 거니까. 예. 왜냐면 수박이 안 보이는구나. 수박이 약간 좀 덜 달다. 약간 달지가 않다. 달지가 않으면 간이 안 돼 있는 건데 달달하기 때문에 간이 딱 돼 있는 거예요. 예, 달고 맛있기 때문에. 맛있다. 선다. 껍데기는 근데 약간 쓰더라고요, 껍데기가. 예, 껍데기가 딱딱해가지고. 그대는
내 사랑 당신도 내 사랑 이 세상에 그 무엇도 제비 안 되지 원앙이 따로 있나 우리가 원앙이지 항상의 해피야 원앙이지 아 꿀맛 같은 그대 사랑에 내 인생을 걸었잖아 비가 와도 좋아 눈이 와도 좋아 바람 불어도 좋아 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 당신이 좋아 그대는 내 운명 당신도 내 운명 하늘 아래 누가 와도 제비 안 되지 그대는 볼증이 당신은 볼라비 항상의 해피한 꽃가나리 꿀맛 같은 그대 사랑에 내 인생을 걸었잖아 비가 와도 좋아 눈이 와도 좋아 바람 불어도 좋아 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 당신이 좋아 아 꿀맛 같은 내 사랑에 내 인생을 걸었잖아 비가 와도 좋아 눈이 와도 좋아 바람 불어도 좋아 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 당신이 좋아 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 당신이 좋아 나 그거 하나 부를게. 어떤 거? 그거 하나. 시계 바늘. 시계 바늘? 응. 별거 있더냐 욕만 먹고 살면 되는 거지 술 한 잔에 시래를 털고 너털 웃음 한 번 웃어보자 세상아 시계에 바늘 돌고 돌다 가는 길을 잃은 사람아 미련 따위 없는 거야 후회도 없는 거야 여자가 좋아 술이 좋아 친구가 좋아 싫다 한 사람은 없어
이런 딸이 없는 거야 후회도 없는 거야 고맙습니다. 존재유 한번 불러. 전원이까지 아까 존재유 해가지고 존재유 아까 신청하셔가지고 존재유 한번 부르겠습니다. 언젠가는 너와 함께 하겠지 지금은 헤어져 있어도 내가 보고 싶어도 참고 있을 뿐이지 언젠가 다시 만날 테니까 그리 오래 헤어지진 않아 너에게 나는 돌아갈 거야 모든 걸 포기하고 내게 가고 싶지만 조금만 참고 기다려줘 알 수 없는 또 다른 나의 미래가 나를 더욱더 힘들게 하지만 내가 있다는 것이 나를 존재하게 해 네가 있어 나를 살 수 있는 거야 조금만 더 기다려 내게 달려갈 테니 그때까지 기다릴 수 있겠니 그래 다시 시작하는 거야 조금 늦었다고 바뀌는 건 없겠지 남자는 때로 그 무엇을 위해서 모든 것을 버릴 때도 있는 거야 넌 이해할 수 있겠지 정말 미안해 널 힘들게 했어 그래 이렇게 오히려 안 보인다니까 내가 얘가 이렇게 아니 노래가 아니구나 내가 있기 때문이야 널 사랑해 이 앞에 조금 땡겨 저녁 늦게 나는 잠이 들었지 너를 생각할 시간도 없이 너무나 피곤해서 쓰러져 잠이 들었지 난 왜 이렇게 사는 거야 눈을 뜨면 또 하루가 가고 낯선 작은 너의 사진뿐 너를 다시 만나면 꼭 안고 놓지 않으리 헤어져 있던 시간만큼 알 수 없는 또 다른 나의 미래가 나를 더욱더 힘들게 하지만
내가 있다는 것이 너를 존재하게 해. 네가 있어 나는 살 수 있는 거야. 조금만 더 기다려 내게 달려갈 테니 그때까지 기다릴 수 있겠니. 조금만 더 기다려 내게 달려갈 테니 그때까지 기다릴 수 있겠니. 고맙습니다. 잠깐, 아 이거 모자가 하나 빠졌다. 모자는 뭐 깐깐한 그런 게 있을 수가 없네. 시원하죠? 我怎么样？干嘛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 ？干
감사합니다. 비에다시 한번 부르겠습니다.
이제 당신이 그립지 않죠. 보고 싶은 마음도 없죠. 사랑한 것도 잊혀가네요. 조용하게 알 수 없는 것 그런 내 맘이 비가 오면 눈물이 나요. 아주 오래전 당신 떠나던 그날처럼 이제 괜찮은데 사랑 다 잊어버렸는데 바보 같은 나 눈물이 날까 빛바랜 추억 그 얼마나 나무친 건지 미운 당신을 아직도 나는 그리워하나 이제 괜찮은데 사랑 다 잊어버려 안 올 텐데 잊지 못한 내가 싫은데 언제까지 내 마음은 아플까 고맙습니다. 좋아하는 노래요. 아, 배 나왔다고 이제 그만 먹으라고요. 네. 맛있어요. 근데 어제 사온 거 있잖아요. 이거 지금 오늘 사온 것도 되게 되게 달거든요. 근데 어제 사온 거보다는 조금 덜 달아요. 네. 조금 덜 단데, 아, 근데 이것도 진짜 맛있어요. 달아요, 이것도. 예. 이 정도면 진짜 단 거예요, 그래도. 예. 아, 예. 아, 수박 많이 먹어가지고, 예. 화장실, 예. 화장실 많이 갔어요, 예. 요거는 이 정도면 엄청 단 거예요, 예. 근데 어저께보다는 안 단 거 같아. 나도. 어저께보다 안 달아. 왜냐면은 자기가 수박을 고를 줄 몰라갖고 너무 큰 거 골랐나? 이래 수박을 보면 어저께는 내가 골랐잖아. 익은 것이 보여. 익은 거. 그 자기가 익은 거하고 좀 덜 익은 거가 아직 구별을 못해서 그래. 자기는 뭐 맛이 없는 게 있나? 다 맛있지. 와, 진짜 이거 맛있네요. 근데 진짜 수박을 보통 요즘 수박 큰 거 보니까는 14,000원, 뭐 15,000원, 뭐 16,000원 이렇게 팔더라고요. 뭐 수박 어느 정도 큰 게.
근데 큰 거 사도 좋지만은, 근데 그거는 한 번에 다 못 먹잖아요. 예. 수박은 한 번 잘라놓고 그날 바로바로 먹어야지 맛있잖아요. 좀 싱싱하고. 근데 요거 같은 경우는 좋은 게 뭐냐면 수박이 되게 작잖아요. 작은데 달아요. 그래서 그냥 한 번 딱 한 번 먹을 거 반 쪼개가지고 그냥 한 번 딱 먹으면 돼요. 예. 뭐 남길 것도 없어요. 이거는 남길 것도 없이 조그만 거 하나 사면은 바로 잘라가지고 그냥 간식 후식으로 딱 먹고. 예. 또 다음에 또 수박 먹자 그러면 또 사와가지고 또 먹어도 되니까 그럼 싱싱하고. 예. 괜찮네. 아, 맞아요. 여기 식자재 마트에서 저희도 이게 식자재 마트에서 샀거든요. 되게 싸더라고요. 되게 싸잖아. 되게 싸더라고요. 거기, 뭐, 이런 거 말고도, 휴지도 뭐, 7,000원짜리도 있고, 8,000원짜리도 있더라고요. 휴지도. 싼 게 많더라고요, 의외로. 식자재 마트에 가니까. 예. 아, 집사람 먹을 거는 아까 이거 반 남겨놨어요. 예, 집사람 나중에 따로 먹을 거는. 예. 어우, 잘 자. 아, 거짓말이라고요? 아니요. 진짜 남겨놨어요. 예, 아까 반 그 잘라가지고. 남겨놨어요. 네, 예, 남겨놨어요. 네. 이게 이제, 얘기 안 하면 몰라요. 얘기 안 하면 저도 정신없이 먹다 보면은, 집사람 먹을 건 미리 남겨놔야 되는데, 먹는 게 정신을 팔려가지고 이전 먹을 때가 있어요, 가끔. 가끔 이전 먹고 그냥 혼자 뭐 막, 다 먹는 경우도 있어요. 예. 예, 아, 예. 애플 수박도 있더라고요. 예, 근데 애플 수박하고 복수박하고는 조금 틀리더라고요. 예. 오늘 가서 애플 수박 보니까는 겉에 껍질이 조금 더 진하더라고요. 껍질 색깔이. 예. 더 진하고, 이 복수박은 크기가 좀 더 작고, 껍질 색깔이 좀 연하고, 예. 수박 고르는 방법이요? 모르겠어요, 저도. 수박 고르는 방법이 잘 모르겠어요. 그때 옛날에 TV 볼 때. 색깔이요, 진한 게 있잖아요. 익은 거예요. 색깔이 진한 게. 진한 거? 응. 쳐봐야 되는 거 아니야, 손으로? 통통통, 뭐, 소리는 뭐 나고 하는데. 소리는 하던데. 잘 모르고 자기야. 응. 색깔이 진한 게 익은 거야. 아, 진한 거? 응. 이제 색깔이 진하다면은 익었으니까 진한 거. 수박 껍질은 이래 보면은 연한 것이 싱싱하게 보이잖아. 그런 건 색깔이 진한 것이. 근데 수박 껍질은 먹기는 편한데 이게 껍질이 얇아가지고 그냥 요것만 그냥 이거 단 거만 먹는 게 더 나을 것 같아요. 예. 먹어봤는데 약간 좀 쓰더라고요. 아, 수박 먹고 싶어서 자기가 자꾸 나를 쳐다본다고. 자기 수박 먹고 싶어서 자꾸 자기가 수박 먹고 싶어서 자꾸 나를 힐끔힐끔 쳐다본대. 수박 먹을 거 따로 빼놨어요. 예. 아, 껍질에도, 아, 설탕 뿌려 먹으면 맛있다 그러네, 이 껍질에.
아, 설탕이 뿌려 먹어도 맛있나 봐요. 수박 껍질. 자기 손 닦고. 볼륨 좀 올려줄까? 마이크 에코. 에코 좀 올렸어. 이 세상에 하나밖에 둘도 없는 내 여인은 보고 또 보고 또 쳐다봐도 쉽지 않은 내 사람은 고맙습니다. 감사합니다. 감사합니다. 사랑이었었던 어떠리가 떠나간 적 있겠죠. 모든 게 내 탓이라 생각이 든 적 있겠죠. 나 그랬어 잡지 못했죠. 이런 아픔쯤은 모두 잊을 수 있을 거라 다른 사랑이 찾아올 거라 생각했었죠. 왜 그런데 잊질 못하죠. 그저 하늘 바라보며 외치죠. 다시 한번 나를 사랑해줘. 내 맘속 작은 바람이 비가 되어 내려오며 대단히 머리에 내리며 추억이 되살아나고 가슴에 내리며 소중했던 사랑이 떠오르고 내 사랑이 입술에 닿으며 널 사랑해 내게 외치며 비가 내리는 그 일을 따라 걷다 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 보면 바라던 내가 널 기다려 믿음이 다를 대로 사랑의 상자를 열어 사랑이란 기도를 전하는 전하는 걸어
내 마음을 찾지 못해도 그저 하늘 바라보며 외치죠 다시 한번 나를 사랑해줘 내 마음속 작은 바람이 비가 되어 내려오면 내 사랑이 머리에 내리며 추억이 될 살아나고 가슴에 내리며 소중했던 사랑이 떠오르고 내 사랑이 입술에 닿으며 널 사랑해 내게 외치며 비가 내리는 그 길을 따라 걷다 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 보면 바라던 내가 널 기다려 올까가 그대로 내 삶에 단 한 번 기도했던 대로 이렇게 외치며 사랑 비가 내려와 내 사랑이 나의 눈내리며 내 앞에 내가 서 있고 내 귀에 내리며 네가 다시 사랑을 속삭이고 널 사랑해 내 품에 안으며 또 다시 행복해지며 해가 비추는 그 길을 따라 같이 또 걷다 걷다 보며 바다를 우리가 서 있어 yeah. 내게 오라는 기도 oh yeah. 한 번 더 고맙습니다. 어느새 길어진 그림자를 따라서 땅거미 진 어둠 속을 그대와 걷고 있네요 손을 마주 잡고 그 언제까지라도 함께 있는 곁말으로 눈물이 나는걸요 바람이 차가워지는 만큼 겨울은 가까워 오네요 조금씩 이 거리 그 위로 그대를 보내야 했던 계절이 오네요 지금 올해의 첫 꽃 눈을 바라보며 함께 있는 이 순간에 내 모든 걸 당신께 주고 싶어 이런 가슴에 그댈 안아요 약하기만 한 내가 아니에요 이렇게 그댈 사랑하는데 그저 내 마음이 이럴 뿐인 거죠 그대 곁이라면 또 어떤 일이라도 할 수 있을 것만 같아 그런 기분이 드네요 오늘이 지나고 또 언제까지라도
우리 사랑 영원하기 기도하고 있어요. 바람이 나의 창을 흔들고 어두운 밤마저 깨우며 그대 아픈 기억마저도 내가 다 지워줄게요. 환한 그 미소로 끝없이 내리는 새 하얀 눈꽃들로 우리 곁들이 거리가 어느새 변한 것도 모른 채 바람 빗으로 물들어가요. 누굴까 위해 나 살아갔나요. 무엇이든 다 해주고 싶은 이런 게 사랑인 줄 배웠어요. 혹시 그대 있는 곳 어딘지 알았다면 겨울밤 별이 돼 그대를 비췄을 텐데 넌 날도 눈물에 젖었던 슬픈 밤에도 언제나 그 언제나 곁에 있을게요. 지금 올해의 첫 꽃을 바라보며 함께 있는 이 순간에 내 모든 걸 당신께 주고 싶어. 이런 가슴에 그대를 안아요. 울지 말아요. 나를 바라봐요. 그저 그대의 곁에서 함께 있고 싶을 맘뿐이라고 다시 그대 놓지 않을 때요. 끝없이 내리며 우릴 감싸요. 거리 가득한 눈꽃 속에서 그대와 내 가슴에 조금씩 작은 추억을 그리네요. 영원히 내 곁에 그대 있어요. 고맙습니다. 아, 노래가 정말 좋네요.